హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, ఈ వీడియోలో ఏపీ రాష్ట్రానికి సంబంధించిన వెదర్ అప్డేట్ ఇప్పుడే రావడం జరిగిందండి. వీడియోలోకి వెళ్ళి వివరాలు తెలుసుకునే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. వీడియో నచ్చితే లైక్ చేసి సపోర్ట్ చేయండి. అలాగే మీ యొక్క ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేయండి. ఇక ఏమాత్రం ఆలస్యం చేయకుండా టాపిక్ని స్టార్ట్ చేద్దాం. ఆంధ్రప్రదేశ్లో మరోసారి వర్షాలు దంచుకొడుతున్నాయి. బంగాళాఖాతంలో శ్రీలంక తీర ప్రాంతం మీదుగా కొనసాగుతున్న ఉపరితల ఆవర్తనం, ఈశాన్య రుతుపవనాల ప్రభావంతో ఈ వర్షాలు కురుస్తున్నాయని వాతావరణ శాఖ అంచనా వేస్తుంది. రాబోయే 2 రోజులు కోస్తాంధ్ర, రాయలసీమలో పలు జిల్లాల్లో వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది. ఉమ్మడి చిత్తూరు, నెల్లూరు జిల్లాల్లో పలు చోట్ల భారీ వర్షాలు కురుస్తాయని చెబుతున్నారు. ఇప్పటికే 2 రోజులుగా కోస్తాతో పాటు రాయలసీమ జిల్లాలో వానలు పడుతున్నాయనే సంగతి తెలిసిందే. కోస్తాంధ్రలోని అల్లూరి సీతారామరాజు, ఏలూరు, నెల్లూరు, రాయలసీమలో తిరుపతి, కడప, నంద్యాల, అనంతపురం జిల్లాల్లో బుధవారం వర్షాలు కురుస్తాయంటున్నారు. ఇదిలా ఉంటే నెల్లూరులో అతి భారీ వర్షాలు కురుస్తాయంటున్నారు వెదర్ మ్యాన్. తిరుపతి, శ్రీకాళహస్తిలో కూడా భారీ వర్షాలు పడతాయని చెప్పారు. తిరుపతి, నెల్లూరు కుండపోత వానలు ఖాయమని రెడ్ అలర్ట్ ప్రకటించారు. 3 గంటల పాటు ఆగకుండా వర్షం పడుతుందని అంచనా వేశారు. ముఖ్యంగా నెల్లూరు, తిరుపతి, చిత్తూరు జిల్లా పరిధిలో భారీ వర్షాలు కురుస్తాయంటున్నారు. స్థానికులు జాగ్రత్తగా ఉండాలని సూచించారు. ఆ చుట్టుపక్కలున్న ప్రాంతాల్లో కూడా భారీ వర్షాలు పడతాయంటున్నారు. భారీ వర్షాలతో అధికారులు కూడా అప్రమత్తమయ్యారు. లోతట్టు ప్రాంతాల వారు జాగ్రత్తగా ఉండాలని సూచించారు. పరిస్థితి ఎప్పటికప్పుడు పర్యవేక్షిస్తామన్నారు. ఓకే ఫ్రెండ్స్, చూశారు కదా ఏపీ రాష్ట్రానికి సంబంధించిన వెదర్ రిపోర్ట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.